여러분, 혹시 강풍 부는 날 덩치 큰 화물차 옆을 지나가다 식겁한 적 없어요? 마치 영화 속 한 장면 같았죠. 강풍은 화물차 주행에 엄청난 영향을 미칩니다. 마치 거대한 돛담배처럼 옆에서 바람을 맞으면 차가 휘청휘청 으악, 상상만 해도 아찔하죠. 특히 짐을 많이 실은 화물차는 더 위험합니다. 무게 중심이 높아져서 바람의 영향을 더 받거든요. 마치 높은 건물처럼 말이죠. 자칫하면 중심을 잃고 사고로 이어질 수 있다는 거. 그러니 강풍이 부는 날에는 화물차 옆을 지날 땐 안전거리를 충분히 확보하고 속도를 줄여서 방어운전, 그리고 혹시 모를 상황에 대비해 항상 안전벨트 착용하는 것 잊지 마세요. 안전 또 안전입니다.